이딴 게 코골이 아니야. 그럴 거야. 된장. 이 와중에 양양이는 잘 잤다. 지진 않나요? 코골이구나. 주무세요. 실전 끄지나가요. 코골이구나. 주무세요. 실벼락 쳤나요? 코골이구나. 주무세요. 아니 다들 왜 이렇게 태어난 것인 게야. 이렇게 시원해서 잠이 잘 온다. 누가 달라졌어. 방금 전은 더워진 것 같은데. 여기요 양양이 아버님. 의자. 얘는 정말 잘 자네. 더 이상은 참을 수 없어. 벗어나야 해 텐트 밖으로. 이거 놔. 이 자식. 일부러. 야구는 나갈 수 없었다. 혹시 폭탄 터졌나요? 코골이구나. 주무세요. 혹시 누가 총 쐈나요? 코골이구나. 주무세요. 혹시 제트기 떴나요? 코골이구나. 주무세요. 아니 다들 왜 이렇게 태어난 것인 게야.